นี่พี่น้อง วันนี้นำเสนอเมนูแกงหน่อไม้นะคะ ใส่เห็ดเผาะ เห็นบ่จ้ะ นี่ เห็ดเผาะนะคะ กำลังเดือดปุดๆ เลยค่ะ หน่อไม้สดเด้อจ้ะ หน่อไม้สดๆ ใส่เห็ดเผาะ แล้วก็เห็ดเมืองนอกนะคะ จากฝรั่งเศสเด้อจ้ะ ขอบคุณคุณยายสงวนนะคะ เห็ดเผาะลูกเอ้อๆ เห็ดเผาะนี่มีเพราะว่าเก็บแล้วก็ต้มแช่ฟรีซไว้เนาะจ้ะ เราก็เลยมีเห็ดกินในหน้าแล้งจ้ะ หน้าหนาวเราก็มีเห็ดกินนะจ๊ะ แต่ก็เบิดละเด้อจ้ะ บ่ต้องถามหา เพราะว่าเอาออกมาแกงทีละเล็กทีละน้อย ตอนนี้เบิดตู้แล้วค่ะ ที่แช่ไว้ บ่ได้กินมุมแล้งดอกค่ะ ต้องท่าหน้าฝนปีหน้านู่นเลยจ้ะ ถึงจะได้กินนะคะ เดี๋ยวก็ใส่ผักใส่เครื่องปรุงลงไปจ้ะ ความน่าอร่อยอร่อยนะจ๊ะ แกงหน่อไม้ใส่เห็ดเผาะ เห็ดเผิ้งหวาน มาเด้อพี่น้องเอ้ย มาเบิ่งความน่าอร่อยของเธอ สุดยอดเลยจ้ะ บ่มีไผสิได้กินง่ายๆ เด้อจ้ะนี่เด้อ มานะคะ นี่ หน่อไม้สดๆ นะคะ แล้วก็เห็ดเผิ้งหวาน เห็ดเผาะ ใส่น้ำเอาะเจาะ กำลังเดือดเอ้อๆ สุดแซ่บก็เมนูนี้เลยจ้ะ ของดีอีสานนะคะ เสร็จแล้วค่ะ ใส่ผักลงไป แกงหน่อไม้อันแสนอร่อยของเรานะคะ ใส่ผักลงไปแล้ว โอ้ย อายทวนๆ อีกแล้วพี่น้อง มองบ่เห็นหยังดอกจ้ะ เสร็จแล้ว พร้อมตักเสิร์ฟจ้ะ โอ้ย มองไม่เห็นอะไรเลยจ้ะ เฮ้ย เห็ดเผาะนอกฤดูนะคะ สังเกตสี ความอ่อน ใส่ชะอม ใส่ใบแมงลัก หรือว่าผักอีตู่นี่แหละจ้ะ ลงไปเสร็จเรียบร้อย พร้อมเสิร์ฟจ้ะ โอ้ย บ่เห็นหยังดอกจ้ะพี่น้อง ขออภัย เพิ่นกะปรุงใหม่ๆ เนาะ ตลบอบอวล ความอร่อยไม่ปราณีใคร เช็ดสักหน่อย โอ้ย บ่ได้กินดอกพี่น้อง บ่ได้เบิ่งดอกแม่ ความน่าอร่อย นี่เห็ดเผิ้งหวาน เพิ่นควนบ่เซา เดี๋ยวตักใส่ถ้วยจั่งสิให้เบิ่งจ้ะ ความร้อนของเธอ นี่ สวัสดีจ้า มาเด้อจ้ะ โอ้ย อายความร้อนเพิ่นใส่กล้องข่อยเบิดแล้ว จั่งใดเนาะบาดนี้ โอ้ย จั่งเป็นอายคัก พี่น้อง เห็ดจากเมืองนอกนะคะ มาจากฝรั่งเศสพุ้นเด้อจ้ะ เห็ดผึ้งหวานกับเห็ดดอกกะหล่ำจ้ะ โอ้ย นึกว่าลมไปทางโน้น ลมก็มาทางนี้เนาะ โอ้ย สิมาลมหยังน้อยามนี้ เมื่อกี้ยังพัดไปทางโน้นก็เลยอ้อมมาถ่ายทางนี้เนาะ เป็นเห็ดผึ้งหวานนะคะ โอ้ย ไม่เห็นแล้วพี่น้องเอ้ย จังใดเนาะบาดนี้ เอ้ย สิบ่ได้ถ่ายใหม่บ่ ใส่หน้ากล้องหมดแล้วพี่น้องเอ้ย เห็ดผึ้งหวานแล้วก็เห็ดอันดอกกะหล่ำนะจ๊ะ เห็ดปะการัง นี่ เป็นเห็ดปะการังนะคะ โอ้ย ไปทางใด มาทางใดเนาะ นี่จ้ะพี่น้อง แบบบ่อยากแกงใส่อย่างอื่นนะจ๊ะ อยากชิมเห็ดสดๆ ของเพิ่น เห็ดก็บ่สดดอกค่ะ เพิ่นตากแห้งมาเนาะ เพิ่นอบแห้งมาค่ะ เป็นเห็ดผึ้งหวาน แล้วหาตอนเห็ดผึ้งหวานก่อนเนี่ย เป็นเห็ดผึ้งหวาน แล้วก็เห็ดปะการังจ้ะ เราก็เลยมาแกงใส่น้ำยานาง โอ้ย อายทวนๆ พี่น้องเอ้ย บ่ได้เมืองดี นี่จ้า แกงเห็ด เห็ดผึ้งหวานกับเห็ดดอกกะหล่ำ หรือว่าเห็ดปะการัง ก็บ่จักเพิ่นเอิ้นอีหยังเนาะ อยู่เมืองนอกนี่จ้ะ โอ้ มาเด้อ มากินข้าวเช้านำกันจ้ะ แกงสดร้อนๆ จ้ะ เห็ดผึ้งหวานจากฝรั่งเศส ขอบพระคุณยายสงวนเด้อจ้ะ ขอบพระคุณยายสงวนที่ ถึงเพิ่นสิได้กลับไทยบ่กลับไทย เพิ่นก็ส่งมาให้กินทุกปีจ้ะ ขอบพระคุณในความเมตตา ขอให้เจริญรุ่งเรืองตลอดไปเด้อจ้ะ คุณยายสงวน เห็ดผึ้งหวานกับเห็ดปะการัง เพิ่นอบแห้งมาเนาะจ้ะ เนี่ย แกงใส่น้ำยานางจ้ะ บ่ได้ใส่อิหยังค่ะ ใส่แต่เห็ดกับผักซื่อๆ จ้ะ เพราะว่าเราต้องการชิมรสชาติของเห็ดเนาะ ว่าเพิ่นแซ่บส่ำใด เห็ดมาจากฝรั่งเศสนะคะ สวัสดีค่ะ มา กินนำกันจ้ะพี่น้องจ้ะ